깜짝이야. 떼지. 떼지기 하면 어떻게 깜짝 놀래버렸어. 시원아, 그냥 언니 두고 갈까 우리끼리? 언니 그냥 여기 있으라 그러고 시원이랑 엄마랑 아빠랑 갈까? 집에? 아니요. 왜? 언니 데리고 가고 싶어? 응? 언니 데리고 갈까? 왜? 우리 응. 응. 해도 돼요? 발레? 아니 아니 저는 핑크 때 발레 하고 싶어 나도. 핑크색 발레? 언니한테 발레 알려주라고 하자. 집에 가서. 그러면 시원이가 언니가 배워온 거 배우면 되잖아. 그치? 티야야. 싫다고요? 티요. 그럼 우리 집에 가자. 언니 두고. 시원아 언니 없어도 되지? 아빠도 돼요? 없어도 돼? 응. 그럼 우리끼리 집에 가? 시원아, 조용. 시원아 우리 시끄러우면 여기서 나가야 돼. 응? 이렇게 시끄럽게 하면 여기서 나가야 돼. 아빠 가요. 사. 그렇죠? 야! 시원아 집에 갈까? 언니 같이 갈 거야? 너 왜 이렇게 낙서를 많이 했어 몸에다가? 시원아 그림 그리는 거는 종이에다가 하는 거야? 알았지? 시원이 알고 있어. 시원이 나중에 뭐 문신아 무릎에다가. 그거를 못 본다. 이거 닫아야 톡톡 구조야. 응? 사랑해요. 시연아, 발레 노래 할 줄 알아? 발레 노래 불러보자. 시작. 파예 도이 우야기다. 그래도 안 담그고 되게 씩씩해. 토끼 파예 도이 해도 돼? 발레 노래 조그맣게 해봐. 딱히 파예 도이 해도 돼? 그렇게 발레가 쿵쿵에 걸려요. 뒤에서 앞서져요. 그래서 사랑이 저는 그래서 똑같아요. 그러면 택시가 그려요. 머리 넘길래. 그다음에 어쩌요? 기억이 아니. 얼음. 땡. 얼음. 땡.
미안해. 마스크에 또 초코 묻어. 그래 그럼 지지잖아. 이제 닦고 마스크 하는 거야. 시연이 이제 입 안 닦으면 초코 안 사준대. 입 잘 닦아야 초코 사주지 또. 응? 아빠 말 좀 들어. 아빠 봐봐. 입 살짝 닦을게. 번역은 안 먹고 그냥 전기만 보고 간다. 이거 다 따고 갈게. 또 먹는다고? 응. 안 돼. 입 잘 안 닦아서 안 돼. 이 닦으면 여기 입 닦을 거야? 이렇게 되고 여기 하트 나갔다. 뭐 어떻게 해? 여기 하트 나갔다. 그쪽만 닦아줘? 아, 떼지마. 비워서 그래. 아, 재밌었겠지? 괜찮겠지? 근데 처음이라니까. 너 밖에서 넘어가고 밖에서 영화 본다고? 밖에서 어떻게 영화 봐? 밖에서? 시원아. 너 소리 한 번만 다 들으면 우리 나가야 할 거야.